한국국토정보공사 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 시작 한평천지 늙은 몸이 광주 고향을 보랴 하고 제주어선 길어 타고 해남으로 건너갈지 흥양을 돋은 해는 고성 비쳐있고 고산의 아침 만개에 영암을 둘러있네 높이에 대인하신 우리 성군 영암을 찬흥헌이 3대 6경을 순천심이요 방백수렴 지난 뒤라 꽃장성 높이 앉아 나주 풍경 바라보니 만장 뿐은 몸 높이 솟아 중증한 익산이요 백리 담양 흐르는 물은 후붙구부 만경인디 용담의 맑은 물은 이 안이 용한 저며 흥주어 붉은 꽃은 곳곳마다 금산이라 나무는 봄이 틀어 각새 화초 무장헌이 나무나무 임실이요 가지가지 옥과유다 풍속은 화순이요 풍속은 화순이요 인심은 한멸이니 기초단 무주오고 성인은 영광이라 장평한 좋은 세상 부활을 일삼으니 사동공상은 나가니라 부자 형제 동복이로구나 강진의 상고선은 진도로 건너갈지 금구어 금을 이뤄 쌓인게 김대로다 농사하던 복구 백성 김피사이가 불렀으니 거그렁거리고 놀아보세 아 이청이 괜찮은데? 이청 좋네 이청이? 이청님 어때요? 더 높이 하고 싶으세요? 이청 정도가 괜찮은데? 안 맞아? 낮아? 좀 낮아요? 좀 낮아요? 네 이청님 청원하고 한번 해봐봐 아니 난 사부님 청원이 좋아해 해봐 좀 더 높여봐라 그래갖고 둘이 셋이 한번 더 해봐봐 더 높이 한평천지 그렇게 한번 해봐 한평천지 이게 맞아 그래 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 시작 한평천지 늙은 몸이 광주 고향을 보랴 광주 고향을 보랴 제주어선 빌려 타고 외남으로 건너갈지 흥양을 돋은 해는 보성을 비쳐있고 고산의 아침 만개 영암을 둘러있네 영암을 둘러있네 영암을 둘러있네 대인어신 우리 성군 예암을 탕흥헌이 상태육병은 순천심이요 방략수령은 지나왔군이라 꽃장성은 높이 안여 나주 풍경 바라보니 만장운 행복 높이 손사 층층한 일상이요 해이 땡이다며 흥양 하란한 물은 굽고 만경인디 열 쓰고 용담의 맑은 물은 이 안이 용한 저며 능주어 능주어 붉은 꽃은 꽃 꽃마다 금산이라 나무는 봄이 들어 각세와 조무장헌이 나무 나무 임실이요 하이 하지가 지오 봐도다 하이 흥 풍속은 황순이요 이심은 헌혈이니 기초난무주고 잘한다 서기는 영광이라 창평한 좋은 세상 누구와 늘 일삼으니 사놈공삼은 나가니 잘한다 부자영재 동복이로구나 강진의 상고선은 다 진도로 건너갈지 금구어 금물기로 쌓인게 김재로다 공사어던 억구 백성 김피사위가 둘러었으니 걸그렁거리고 놀아보세 세 분 다 목이 겁나 높은디 아이고 죽겄네 이 두 분은 목이 높은지 알고 있었어 유정님하고 동대를 높은데 근데 나는 근데 목이 은근 높네 은근 높아 나 그냥 그리 안 바꿨어 동대만 따라가다가 땀이 삐질밀이나 죽겄어 되긴 될텐데 괜찮네 괜찮아요 그냥 얼마라도 한달에 한달에 한달으로 그래야 되겠다 한달에 한달에 한달에